자화전호 기침 가래에 좋은 약초. 히든 카드. 자화는 보라색 꽃이라는 뜻이고 전호는 약초의 이름입니다. 자화전호의 효능. 1. 기침과 가래 제거. 기침이 나고 가래가 끓을 때 기관지를 깨끗하게 해줍니다. 2. 호흡기 보호막 형성. 찬바람이나 먼지로부터 호흡기를 보호해주는 역할도 합니다. 3. 염증 완화. 편도선염이나 기관지염에도 딱입니다. 4. 숨이 막힐 땐 자화전호. 가래가 많아서 숨이 막힐 것 같은 답답한 상황을 풀어주는 데에도 큰 도움이 됩니다. 자화전호는 기관지의 청소부 같습니다. 먼지와 가래로 막힌 기관지를 부지런히 닦아주는 청소부 역할을 합니다. 피곤한 폐를 마사지하듯 건강하게 만들어주는 느낌입니다. 자화전호 한번 써보면 폐와 기관지가 상쾌해 하면서 기뻐할 것입니다.